創造宇宙萬物的真神，你是真理，你是公義，你是慈愛。求你予阮有勇氣，疼台灣的勇氣，為著疼台灣，用疼心講誠實話的勇氣，為著台灣的民主自由，用行動來行進前的勇氣。求主你幫贊，予阮每一个人負起責任，用智慧、用信仰、用向望，建設台灣，成做全世界上美麗的國家，成做全世界上善良的國家，親像芳味遐爾芳，親像天頂的星遐爾媠。求你幫贊，予阮台灣確確實實會當成做眾人所仰望、所羨慕的世界第一流的國家。阮按呢祈禱，靠主耶穌的名，阿門。